హలో ఆల్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నాను. అండ్ మీరు ఎలా ఉన్నారో కూడా కామెంట్ సెక్షన్లో షేర్ చేయండి. నన్ను ముందు నుంచి ఫాలో అయిన వాళ్ళకైతే తెలుసు నేను ఎక్కడ ఉంటాను అనేది. కొత్తగా సబ్స్క్రైబ్ చేసుకున్న వాళ్ళకైతే తెలియదు కదా, సో అందుకని చెప్తున్నాను. మేము న్యూజెర్సీలో ఉంటాము. ముందు రోజు నైట్ మేము స్నోలో ఎలా ఎంజాయ్ చేసామో ముందు వ్లాగ్లో చూసారు కదండి. ఒకవేళ చూడకపోతే లింక్ డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, ఒకసారి చెక్ చేయండి. ఇది నెక్స్ట్ డే మార్నింగ్ వ్లాగ్ అనమాట. సో మార్నింగ్ లేవగానే వచ్చి చూస్తే ఇలా ఉంది బయట మా పాటియోలో. ఇలా స్నో మొత్తం కవర్ అయిపోతే ఏదో మబ్బులు కిందకు వచ్చినట్టు అనిపిస్తుంది కదా. సో అంత బాగుంది అనమాట. ఇలా చూస్తేనే ఎంత బాగుంటాయి, అక్కడికి వెళ్ళి ఎంజాయ్ చేస్తే ఎలా ఉంటుంది. సో ఈ వ్లాగ్లో మీరు అదే చూస్తారు. అండ్ ఇదేమో మా ఫ్రెండ్ సైడ్ అనమాట. చూడండి ఎంత బాగుందో కదా వ్యూ. ఇంకా లేవగానే చూస్తే ఇలా ఉందన్నమాట. ఇంకా బయటకు వెళ్ళి చూద్దాము. హలో, వాంట్ టు సీ ద స్నో? గాడ్, చూడండి ఇదంతా ఫుల్గా స్నో పడింది. నిన్న ఆఫ్టర్నూన్ నుంచి స్టార్ట్ అయిందనమాట. నిన్న 11 కల్లా స్టార్ట్ అయ్యింది, అప్పుడే తగ్గింది. సో అందుకని నేను ఇంకా బయటకు వచ్చాను. నైట్ కూడా వచ్చాము, అది కూడా వీడియో మీతో ముందు బ్లాగ్లో షేర్ చేసుకున్నాను కదా. అప్పుడు నైట్ అయితే చాలా బాగా ఎంజాయ్ చేసామండి. ఎవరు లేరనమాట, మేమే ఉన్నాము. అప్పుడు బాగా ఎంజాయ్ చేసాము. నిన్నటి నుంచి ఫుల్గా స్నో పడుతుంది. సో మొత్తం అంతా కవర్ అయిపోయింది అనమాట. నేను చూపిస్తాను. అండ్ ఇట్ సైడ్ చూస్తే మీకు బ్యాక్ సైడ్ రోడ్స్ మీద పడిన స్నో అంతా క్లీన్ చేసుకుంటూ ఇలా పెడతారనమాట ఒక ప్లేస్ లో. కార్స్ అవి చూడండి స్నోతో కవర్ అయిపోయాయి. చాలా బాగుంది కదా, వైట్ వైట్ గా ఇలాగా ఇలా ఉందన్నమాట బ్యాక్ సైడ్. అందరూ కార్స్ అవి క్లీన్ చేసుకుంటూ అలా ఉన్నారు. సో ఇది మా లాండ్రీ రూమ్. ఈ బ్యాక్ సైడ్ చూస్తారు కదా, మా ఇంటి బ్యాక్ సైడ్ ఇదే అనమాట మా బ్యాక్ సైడ్. చేతులు చాలా చల్లగా అయిపోయినాయి, గ్లౌజ్ అయినా వేసుకురావాల్సింది. అంటే మా హస్బెండ్ కూడా వస్తానన్నారు తర్వాత. సర్లే ఒకసారి వెళ్ళొచ్చేద్దాం మళ్ళీ ఫాస్ట్గా అని ఇంకా వచ్చాను అనమాట. హాయ్, యా గుడ్, హౌ ఆర్ యూ? యా ఐఎమ్ రికార్డింగ్ సమ్ వీడియో. యా ఇట్స్ 2 years back I saw. Last year I went to India. So I missed. Is there snow in India? No, there is no snow in India. Some places it will be there. Yeah, it's so cool today. Enjoy the snow. Yeah. You too, thank you. ఇప్పుడు మీరు ఒక ఆవిడని చూసారు కదండి, ఎప్పుడు కనిపించినా బాగా పలకరిస్తారనమాట ఆమె. బ్యాక్ సైడ్ వెళ్దామా? బ్యాక్ సైడ్ వెళ్ళి ఎలా ఉందో చూద్దాము. ఇక్కడ మీకు ఏం చూపిస్తున్నానంటే స్నో ఎంతలా పడిందో చూపిస్తున్నానండి. అక్కడ విత్ అది చూస్తే అంత బాగా పడింది అనమాట స్నో. అండ్ ఇదేమో వాక్ వే, ఇదంతా క్లీన్ చేశారు. ఇది ఎలా క్లీన్ చేస్తారో కూడా నేను చూపిస్తాను. చాలా బాగుంది. కిడ్స్ అయితే చాలా బాగా ఎంజాయ్ చేస్తారు ఇక్కడ. నాకే కిడ్స్ని తీసుకొచ్చారనమాట. చూడండి వెనకాలంతా వైట్గా అయిపోయింది కదా, ఇక్కడ అంటే క్లీన్ చేస్తారు కాబట్టి అలా ఉంది. సో ఇక్కడైతే చాలా బాగుంటుంది బ్యాక్ సైడ్. ఆ ఇల్లు పైనుంచి చూపించేదాన్ని ఎప్పుడు. సో ఇప్పుడు నేనే వచ్చాను అనమాట ఇక్కడ బ్యాక్ సైడ్. ఇప్పుడే ఫస్ట్ టైం వస్తున్నాను బ్యాక్ సైడ్కి. సో ఇది మా బ్యాక్ సైడ్. అక్కడ చూడండి ఇది మా హౌస్ అనమాట. చలికి నా ఐస్ నుంచి వాటర్ వస్తున్నాయి. స్నో బాగుంది కదా. మా హస్బెండ్ నైట్ వచ్చారు, మార్నింగ్ కూడా వస్తాను అన్నారు కానీ తనకి ఆఫీస్ మీటింగ్స్ అవి బిజీగా ఉన్నారనమాట. సో అందుకనే ఇంకా నేనే వచ్చాను. తర్వాత మనకి ఫ్రీ అయితే ఇద్దరం వస్తాము. ఫొటోస్ అవి కూడా తీసుకుంటాను, అవి కూడా యాడ్ చేస్తాను. చూడండి నాతో పాటు మీరు కూడా ఈ స్నో ఎంజాయ్ చేస్తున్నారు అనుకుంటున్నాను. అండ్ లాస్ట్ టైం వీడియో పెట్టినప్పుడు అయితే అప్పుడు చాలా తక్కువ స్నో పడింది అనమాట. ఇప్పుడైతే చాలా ఎక్కువ పడింది. నేను అక్కడ ట్రీస్ ఉన్నాయి, అక్కడ చూపిస్తాను చూడండి ఎంతలా ఉన్నాయో. మొత్తం ట్రీస్ నిండా వైట్ వైట్గా అలా అయిపోయినాయి. ముందుకు వెళ్ళి చూద్దాం ఒకసారి.
మా కార్ అయితే స్నోతో ఫుల్గా కవర్ అయిపోయింది, అది కూడా చూపిస్తాను. అండ్ ఇలా పార్కింగ్ దగ్గర కూడా క్లీన్ చేస్తారనమాట, అంటే మళ్ళీ పెట్టుకోవాలి కదా కార్స్ అవి. సో అందుకని అలా పార్కింగ్ స్లాట్ ఖాళీ ఉంటే అక్కడ క్లీన్ చేస్తారు. ఇగో మా కారు స్నోతో కవర్ అయిపోయింది, మొత్తం క్లీన్ చేయాలి. అది ఎలా క్లీన్ చేస్తానో కూడా వీడియో తీస్తే చూపిస్తాను. అలా ఒకసారి ముందుకు వెళ్ళేసి కూడా వద్దాం. అండ్ ఇలా కమ్యూనిటీ దగ్గర అయితే కమ్యూనిటీ వాళ్ళే అది క్లీనింగ్ అది చేపిస్తారనమాట. ఓన్ హౌస్ వాళ్ళు అయితే మ్యాక్స్ వాళ్ళే క్లీన్ చేసుకోవాల్సి వస్తుంది, అదే ప్రాబ్లం అనమాట. అండ్ మీకు చూపిస్తాను, మా ఆపోజిట్లో ఓన్ హౌసెస్ వాళ్ళు కూడా ఉంటారనమాట. సో వాళ్ళే క్లీన్ చేసుకుంటున్నారు. మీరు అక్కడ చూస్తే కనిపిస్తున్నారా? అక్కడ హౌస్ చూడండి, స్నోతో కవర్ అయిపోయి భలే ఉంది కదా. ట్రీస్ కూడా మొత్తం స్నోతో కవర్ అయిపోయాయి. మంది అయితే పిల్లల్ని అది తీసుకొచ్చి ఆడిపిస్తున్నారు స్నోలో. వెనకాల మీరు చూస్తే వే క్లీన్ చేస్తున్నారు అనమాట. ఎలా క్లీన్ చేస్తున్నారో కూడా చూపిస్తాను దగ్గరికి వస్తే. ఒక రౌండ్ చూపిస్తాను. నిన్న వీడియోలో మీరు ఒక స్నో క్లీనింగ్ మిషన్ చూసారు కదండి, దాంతో అయితే రోడ్స్ని క్లీన్ చేస్తారు. మనం నడుస్తాం కదా, పాత్వే ఉంటుంది, అది క్లీన్ చేయడానికి ఈ మిషన్ యూస్ చేస్తారనమాట. సో ఇలాగా వే అంతా ఆ మిషన్ని అలా తీసుకుంటూ వస్తారు. సో ఇటు సైడ్ అటు సైడ్ స్నో పెడితే అటు సైడ్ పడుతుంది, ఇటు సైడ్ అయితే ఇటు సైడ్ అనమాట. అది రొటేట్ చేసుకోవడానికి ఉంటుంది. సో అలాగా స్నో క్రష్ చేసేసి అలా పక్కకి ఒక సైడ్కి వేసేస్తుంది అనమాట. అంటే వే అంతా క్లియర్ చేస్తుంది అలాగా. దీంతో స్నో క్లియర్ చేసినప్పుడు అయితే సౌండ్ చాలా వస్తుంది, మీరు కూడా వినండి. వెనకాల సౌండ్ వస్తుంది అనుకుంటా, తర్వాత మళ్ళీ వచ్చి చూద్దాము. ఇక చూడండి, కిడ్స్ అది బయటకు వచ్చి ఎంత బాగా ఎంజాయ్ చేస్తున్నారు. అసలు చిన్న పిల్లలండి, 1 year కూడా ఉండదు అనమాట ఈ పాపకి. అలా డక్లో వేసుకొచ్చి ఇలా ఆడిపిస్తున్నారు. అండ్ మేమేమో ఇక్కడ నుంచి చూస్తున్నాం అనమాట. ఇలా డక్లో ఆ పాపనది వేసి ఇలా తిప్పుతున్నారు అనమాట, భలే ఆడిపిస్తున్నారు. అండ్ కొంతమంది కిడ్స్ అయితే ఇలా ఫ్లాట్గా అలా ఉంటే స్లైడింగ్స్ అవి ఉంటాయి, దాంతో కూడా బాగా ఎంజాయ్ చేస్తారు స్నో పడినప్పుడు. అండ్ ఇక్కడేమో కింద నైబర్స్ వల్ల బాబు ఏదో చేస్తున్నారు, స్నోతో అయితే ఏదో చేశాడు, అదేంటో నాకు షేప్ అది తెలియలేదు. తను ఇంకా అలా స్నోలో ఆడుకుంటున్నాడు అనమాట. మా హస్బెండ్ ఫ్రీ అయ్యారు, ఇప్పుడు ఇంకా వెళ్ళి ఫొటోస్ వీడియోస్ క్యాప్చర్ చేసేసుకున్నాం. అలా వచ్చాం అనమాట. ఆఫ్టర్నూన్ అయింది, మార్నింగ్ నుంచి అడుగుతూ ఉన్నాను వెళ్దాం అని, ఇప్పటికి కుదిరింది అనమాట. ఇప్పుడు వచ్చారు. హాయ్. ఇప్పుడు బ్యాక్ సైడ్ వచ్చాము, మా ఇంటి బ్యాక్ సైడ్ అనమాట. సో ఇక్కడ కొన్ని ఫొటోస్ అవి తీసుకుందామని ఇక్కడికి వచ్చాము. సో ఫొటోస్ తీసుకుని చూద్దాం. స్నోలో ఫొటోస్ వీడియోస్ అయితే తీసుకోవడం అయిపోయింది. చాలా చల్లగా ఉందన్నమాట. ఏంటి కార్ క్లీనింగ్ చేస్తారా? ఇప్పుడు చేస్తారా తర్వాత చేస్తారా?
చల్లగా ఉంది కదా, తర్వాత చేద్దాం కొంతసేపు అయ్యాక. వెళ్ళి సేపు ఆగి మళ్ళీ వద్దాం. అయితే కొంచెం చలి తగ్గుతుంది కదా, అప్పుడు మళ్ళీ చేసుకోవచ్చు. ఇలా స్నోలో ఎంజాయ్ చేయడం అయితే అయిపోయిందండి. ఇది ఎంత బాగానే ఉంది. ఈ స్నో అంతా కరిగేటప్పటికి 1 వీక్ అయినా టైం పడుతుంది. ఇది అయితే అలానే ఉంటుంది అనమాట. అండ్ చలి అయితే చాలా పెరిగిపోతుంది ఇది ఐస్ అయిపోయి. ఇంకా మేము కార్ క్లీనింగ్ చేయాలి. తర్వాత మళ్ళీ నెక్స్ట్ వ్లాగ్లో ఎప్పుడైనా మీతో షేర్ చేసుకుంటాను. హలో ఆల్, ఫస్ట్ అయితే నేను లంచ్కి ప్రిపేర్ చేస్తాను. ఇప్పటికే 1 to 1 అయిపోయింది, టైం చాలా లేట్ అయిపోయింది. ఎందుకంటే స్నోలో వెళ్ళి ఫొటోస్ అవి దిగాము అండ్ బయటకి వెళ్ళి అలా చేసేటప్పటికి ఇంకా లేట్ అయిపోయింది అనమాట. అండ్ పని కూడా నాకు చేయాలనిపించట్లేదు ఈరోజు. చాలా చల్లగా అలా బాగుంది. సో బద్ధకంగా ఏం చేయాలనిపించట్లేదు అనమాట. సో అందుకని అలా లేట్ అయిపోయింది ఈరోజు. సో ఇప్పుడు ఫాస్ట్గా కర్రీ అనేది రెడీ చేసేస్తాను. నేను రాజ్మా కర్రీ చేస్తాను, అదేం చూపించట్లేదు నేను మీకేమి. ఇక లేట్ అయిపోయింది కదా, కర్రీ ప్రిపేర్ చేస్తాను చూసేయండి. నేను ఏం చేస్తున్నానంటే కర్రీకి కావాల్సినవన్నీ కట్ చేసుకుంటున్నాను. ఒక పక్కన కర్రీ వేసేసుకొని అండ్ ఇంకో పక్క పెరుగు కూడా తోడు పెట్టుకోవాలి, అందుకని పాలు అవి పెట్టుకున్నాను అనమాట. అండ్ ఇంకో పక్క రైస్ అది పెట్టేసి నేను జొన్న రొట్టెలు చేసుకుంటాను. నాకు ఇలా రాజ్మా కర్రీ అలా చేసుకుంటే అలా ఇష్టం అనమాట. చపాతీ జొన్న రొట్టెలు అలా తినడం అంటే ఇష్టం. సో దానికి నేను ప్రిపేర్ చేసుకుంటున్నాను అనమాట. రొట్టెలు చేసుకుంటున్నాను. నేను ఎప్పుడైనా నెక్స్ట్ బ్లాగ్లో ఎప్పుడైనా మీతో షేర్ చేసుకుంటాను ఎలా చేస్తాను. సో ఇది రాజ్మా కర్రీ చాలా టేస్టీగా ఉంటుంది. చపాతీలోకి అలాగా రైస్లోకి కూడా బాగుంటుంది. అండ్ జొన్న రొట్టెలు చేసుకున్నాను. ఇది నా లంచ్. అండ్ మా హస్బెండ్కి ఏమో రైస్ పెట్టేశాను. తో ఈ వ్లాగ్ని అయితే ఎండ్ చేసేస్తున్నానండి. అండ్ నెక్స్ట్ వ్లాగ్లో మళ్ళీ కలుద్దాం. ఈ వ్లాగ్ మీకు నచ్చినట్లయితే లైక్ చేయండి అండ్ మీ ఫ్రెండ్స్తో ఫ్యామిలీ మెంబర్స్తో షేర్ చేయండి అండ్ కామెంట్ చేయడం సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అసలు మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. మరి నెక్స్ట్ వ్లాగ్ మళ్ళీ కలుద్దాం. అంటిల్ దెన్ బాయ్.